হরে কৃষ্ণ। নিতাই গৌর হরি বল। জয় শ্রী শ্রী চৈতন্য ভাগবত। জয় শ্রী শ্রী রাধা গিরিধারী কি জয়। জয় শ্রী শ্রী নিতাই গৌর পঞ্চতত্ত্ব কি জয়। শ্রী শ্রী গুরুদেব মহারাজ কি জয়। অনন্ত কোটি বৈষ্ণব ভক্তবৃন্দ কি জয়। অনন্ত কোটি গৌর ভক্তবৃন্দ কি জয়। হরে কৃষ্ণ। বন্দেহং শ্রীগুরু শ্রীযুতপদকমলং শ্রীগুরুন্ বৈষ্ণবাংশ্চ শ্রীরূপং সাগ্রজাতং সহগণরঘুনাথান্বিতং তং সজীবং সাদ্বৈতং সাবধূতং পরিজনসহিতং কৃষ্ণচৈতন্যদেবং শ্রীরাধাকৃষ্ণপাদান্ সহগণললিতা শ্রীবিশাখান্বিতাংশ্চ। জয় জয় শ্রীচৈতন্য, জয় নিত্যানন্দ, জয়াদ্বৈতচন্দ্র, জয় গৌরভক্তবৃন্দ। জয় জয় শ্রীচৈতন্য গৌরভক্তবৃন্দ। জয় জয় শ্রীচৈতন্য, জয় নিত্যানন্দ, জয়াদ্বৈতচন্দ্র, জয় গৌরভক্তবৃন্দ। জয় জয় মহাপ্রভু শ্রীগৌরসুন্দর, জয় জগন্নাথ পুত্র মহামহেশ্বর, জয় নিত্যানন্দ গদাধরের জীবন, জয় জয় অদ্বৈতাদি ভক্তের শরণ। ভক্তগোষ্ঠী সহিত গৌরাঙ্গ জয় জয়, শুনিলে চৈতন্য কথা ভক্তি লভ্য হয়। ভক্তমণ্ডলী, আজি শ্রী শ্রী চৈতন্য ভাগবত, শ্রী শ্রী চৈতন্য ভাগবতেত্ত ভাগবতহান পাঠ করৌরি। আগে যেপেই থামেছিলু, ঔপেইত্ত করি বারো আজি অকরাগ। যেদিন প্রভুর যেদিন ইচ্ছা, ওদিন পাঠ এতা অরতা। নিক্কা যে হাবিতা পাঠ করানি ওহান সম্ভব নাগই। বেলগাকালি ভাগবত পাঠ অইল, অধ্যায় আহান লই অইল। আজি বারো শ্রী শ্রী চৈতন্য ভাগবত যে অধ্যায়হান আরম্ভ আছিল, না লমই আছিল, ঔ অধ্যায়হান এবাকা অকরতৌ। তে সাদে খানি খানি করে হাবিতাও পাঠ করানি মনাউরি ভক্তমণ্ডলী। তো ভুল ত্রুটি কততা থাইতই, হাবি নিজ গুণে ক্ষমা করে দিবাং। গুরু কৃপা হি কেবলম। হে গুরুদেব। অজ্ঞানতিমিরান্ধস্য জ্ঞানাঞ্জনশলাকয়া চক্ষুরুন্মীলিতং যেন তস্মৈ শ্রীগুরবে নমঃ। গুরুর্ব্রহ্মা গুরুর্বিষ্ণু গুরুর্দেব মহেশ্বর, গুরু সাক্ষাৎ পরং ব্রহ্ম তস্মৈ শ্রীগুরবে নমঃ। ওঁ অখণ্ডমণ্ডলাকারং ব্যাপ্তং যেন চরাচরং, তৎপদং দর্শিতং যেন তস্মৈ শ্রীগুরবে নমঃ। ভক্তমণ্ডলী, গুরু কৃপা নাইলে মি কোনো এতা পাঠ করে পারে না। গুরুদেব কৃপা করিয়া মোর ভিতরে হমেয়া টটরা দক। তা টটরলে মোর থতাহানাতে নুকুলতৈতা। মোর থতাহানাতে মাইগ্যর সাদে ভক্তমণ্ডলী, গুরুদেবই টটরতৈ এতা মোর থতা মাইগ্যদে নুকুলতৈতা। তাতে গুরু কৃপায় যেহান নুকুলতৈহান ভক্তমণ্ডলী। তাতে গুরুদেবর কৃপা নাইলে মি টটরা না, তাতে গুরুদেবরে খানি নিংসিং অনা লাগে। গুরুদেবর য়ারি চুটি আগ নিংসিং অনা লাগের, ওহান ভক্তমণ্ডলী মুঙে প্রকাশও করানি লাগের, হাব্যেও হুনানি। অর্থাৎ গুরুদেবর কথা। গুরুদেব যেবাকা পইলা হুকাং অইতে, যেবাকা পইলা দেখলু রাজনগরে গাঙে, গুরুদেব ঠারতাই রাধাকুণ্ডত, রাধাকুণ্ডত ঘনমাধব ঘেরা, যেবাকা মি সেভেনে তামকরলু পেই গুরুদেবর দর্শন পেইলু, তারপর দীক্ষা নাও লসু, রাজনগরে গেছিলিগা। ভক্তমণ্ডলী, রাজনগরে গেছিলে গুরুদেবর গোপী ভাব, গোপী ভাবলো যুগল সেবা করে। এসাদে তার ভজন হান। আর গোপী ভাবলো থাইল করিতে তার পোশাক উহানও উসাদে। যেবাকা তা বাইরে নুকুলের কিতা করে পোশাক উহান, ইমা ইন্দলর দেখি দলা ফেইচম আহান, খানি গার দলা ফেইচমতা, উতাহানলো শাড়িহানর দেখি লাগার। তো এসাদে করে আটের রাজনগরে ইএনডিগর গজেদে আটের উপে দেহিয়া, উসাদে মানুতে কোনোদিন নাও দেহেসি, এসাদে পোশাকলোতে কোনো নাও তারা আমি তনাক শৌ, সেভেনে তামকরলু। তো তার লগে লগে ইয়া, আমি পিঠে পিঠে আটিয়ার তারে চেয়া চেয়া। মোর লগে আর এখন মোর দেখি শৌ আসি, উতা কিতা কিতি এসাদে লগ ধরে ধরে আটিয়ার। আতে শৌ লগ ধরে আটে আটে তাও বাধা নাও দের, তাও শৌ বুলিয়া তা মুখ সুমুখ সিধিয়া চার কিতা করে। তা আমি এসাদে আটিয়ার। তে মোর গুরুদেবর নাঙহান অইলতে 108 শ্রীল শ্রীযুক্ত রাধারমন দাস বৈরাগ্য বাবাজি মহারাজ। তে মহাপ্রভুর পরম ভক্তগ, মহাপ্রভুর লাইনগ যুগল সেবা করেরগ। হ্যাঁ, মহাপ্রভুর গুরু নালা, মহাপ্রভুর গুরু, মহাপ্রভুর শিষ্য, তার শিষ্য, তার শিষ্য, এসাদে মোর গুরুদেবর চ্যানেল আছে। তো ঔ চ্যানেলগত মিও দীক্ষা লসুগা, তা ঔ গুরুদেবরাং দীক্ষা লসুতা। তে তা মোর গুরু প্রণালীহানে গুরুদেবরাং পাসু। তো তার গুরুদেব, তার গুরুদেব, অইতে অইতে মহাপ্রভু পেয়া ফৌসে, এসাদে চ্যানেললো। প্রণালী, গুরু প্রণালীহান। হাতে ঔ সময়তে দীক্ষা নাও লসিলু। ইমে কিহান যে হারপেয়া কিহানর আকর্ষণ আহানে গুরুদেবর লগ ধরে, লগ ধরে, মানে চেয়া চেয়া আটুরিতা। তো যে পেকটার যে গরগত কতদিনকার কাহাসে ঔ গরগত, ঔ গত রাধারমন রাজকুমার বুলি আমার ববা কাগো। তো ঔ রাধাকুণ্ডত গেছিলগা হানতে পরিচয় আছে হানতে, ঔ পরিচয়হানলো মোর গুরুদেব, ঔ রাধারমন রাজকুমার এই গাঁও গরে গিয়া কাছেগা। হাতে উপেইতা পিতলর খুচি আগর মাঝে ভাত রাধের কিতা করে। কিতা কিতা রাধের তাহা ভিতরে নাওকে রেমে পিতলর খুচি আগো, জিয়াগো করিয়া চুলা সোহানাত বহার উহান দেহিয়া উতা চেয়া চেয়া লুকা লুকা চেয়ারগা কিতা করের তা সাধুগই বুলিয়া। এসাদে। এসাদেতে, এসাদে এসাদে আর কি গুরুদেবর পিঠি পিঠি কিসাদে দাব দিল, গুরুদেবর দীক্ষা লনার আগেই এসাদে আকর্ষণ আহান আছিল ভক্তমণ্ডলী। হানতে এ চুটিও নিংসিং অইলতা, গুরুদেবর কথা নিংসিং না, নিংসিং অইলে ভক্তি জাগে। তে গুরুদেব হারৌ অর ভক্তমণ্ডলী, পাহুরলেতে নুঙেই না পার নাই। তে সে তো ভগবানও পাহুরলে নুঙেই না পার, গুরুদেবও পাহুরলে নুঙেই না পার, মহাপ্রভু পাহুরলে নুঙেই না পার। তে নিংসিং অইলে নুঙেই পিতার। তে ঔ পৈলাকার দর্শনহান নিংসিং অইল ভক্তমণ্ডলী। তে গুরুদেবরে নিংসিংয়ে তার শ্রীচরণে হমাকাত করে, হে গুরুদেব, শক্তি দে আজিকার পাঠ এহান খানি পাঠ করে পারিং। বৈষ্ণব ভক্তবৃন্দ, বৈষ্ণবর কথা। হে ভক্তমণ্ডলী, বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। বাঞ্ছাকল্পতরু, বৈষ্ণবে তারা মাত্রাতা ভক্তমণ্ডলী, বাঞ্ছাকল্পতরু, যত মনোবাঞ্ছা, এতা হাবি পূরণ করে দিতারা। তানুরাং যে কোনো আহান আশা করলে তানু পূরণ করে দিতারা। বাঞ্ছাকল্পতরু, যেহান মাগিয়ার উহান পেয়ার বৈষ্ণবে তা বাঞ্ছাকল্পতরু। বৈষ্ণবরাং মাগলে না পানি নেই। বাঞ্ছাকল্পতরু, পতিতে তানুর অন্তরতা খোলা বলে যেগই যেতা মাতলেও দান কর। মানে কামনা বাসনা করলে পূরণ করে দিতারা। এতা বাঞ্ছাকল্পতরু। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ। কৃপাসিন্ধু, কৃপার সমুদ্র। বৈষ্ণবে তাহলে কৃপার সমুদ্র। কৃপাসিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। পতিতানাং পাবনেভ্যো, যত পতিত জগত এহানাত যত পতিত আছে, এতা হাবির এতা হাবিরে উদ্ধার করতারাতা বুলিয়া, তানুরে পতিত পাবন বুলতারাতা বৈষ্ণব এতারে। পতিতানাং পাবনেভ্যো, এসাদে পতিত পাবন এতারে বৈষ্ণবেভ্যো, এসাদে বৈষ্ণব এতারে, এ পতিত পাবন, বাঞ্ছাকল্পতরু, কৃপা সিন্ধু, পতিত পাবন রূপী এ বৈষ্ণব এতারে মি হমা দৌরি ভক্তমণ্ডলী। হান্তে বৈষ্ণবর য়ারি চুটি আগো নিংসিং অয়া নিজর মন এহানরে শুদ্ধ করানি, বারো তানুরে হারৌ করানি, হারৌ করলে তানুর আশীর্বাদ হলো এ পাঠ এতা করে পারি। এতা হলো বৈষ্ণব বন্দনা, গুরু বন্দনা, এতা এ কীর্তনেও চলের, পাঠেও চলের। এতা নাইলে পাঠও না অর, ঠিক মতে না অইতই। আর কীর্তন উতাও ঠিক মতে না অইতই। তানুর কৃপাহান লাগে ভক্তমণ্ডলী। মি তো উসাদে এক্সপার্ট গতে নাগই। তে মি খানি খানি। তানুরতা হাবিরতা দেহিয়া মিও দেহিয়া দেহিয়াতে হিকিয়ার। তার কৃপা নাইলে নাই তো হান্তে হারপেয়ার নাই। তো আর চুটি আগো। আচ্ছা, বৈষ্ণব এতাতে কতি জবরদস্ত বুলতে। ভক্ত অম্বরীষ এগরে, অম্বরীষ এগো নির্জলা একাদশী করে, তা নির্জলা উপবাস করে একাদশী করেসে, পারানার দিন দুর্বাসা মুনি আয়া ফোসে। দুর্বাসা মুনি আয়া অতিথিগ অয়া ফইলগা হান্তে, মহারাজ অম্বরীষ এগো জবর হারৌ অয়া তারে আদর অভ্যর্থনা করিয়া পূজা করল। পূজা করে মাততা, এ মুনিদেব, হিনে আইগা, পারানোর টাইমহান অজারগা, পারানার সময়হান অজারগা, হিনে আইগা, পারানহান সময় মতো করবাংতা বুলে মাতলা। দুর্বাসা মুনি হিনাত গেলগা। হিনে আইতেতে ঢিল যারগা। এগোদেতে পারানার সময়হান লাল যারগা। আর মহারাজ অম্বরীশ ব্রতহান ভঙ্গ অইতই বুলিয়া মহাচিন্তাত পড়িল। তার সভাহানর মাঝে যেতা ভক্ত আসি, এতা হাবির লগে আলোচনা করের কিহানতে করানি। তে হাবিয়ে মাতলাতা কিতা, নির্জলা উপবাস অইলে পানি ফুটাগলো পারান করানি য়াকরের। পারানর নিয়ম, ব্রতহানর নিয়মহান রক্ষা করানি য়াকরের। পানি ফুটাগো পিলে ভাত খানাও নাইল, কিন্তু পানি ফুটাগলো পারানর নিয়মহান, ব্রতহান রক্ষা অয়। হান্তে পানি ফুটাগো পিলে কোনো দোষে লাগাল না পেইতই বুলিয়াতে এসাদে যুক্তিহান দৌহিলা হান্তে। মহারাজ অম্বরীশ তে পানি ফুটাগো থতাহানাত ইমে ডাললতা, ইমে ডালানির লগে লগে দুর্বাসা মুনি মুংহানাত আয়া ফইলগা। আহ, অতিথিগরে থইয়া নিজে পারণ করলেতা বুলিয়া এমন শৌ অইল, শৌ অয়া তার চুলগত করি জটাগো ছিড়িয়া বেলল। জটাগত্ত করি অসুর আগো নুকুলিল। অসুরগই অম্বরীশরে মারানিকা বুলিয়া আক্রমণ করল। তো অম্বরীশ বেই ভগবান বিষ্ণুরে স্মরণ করল, হে প্রভু, মহাবিপদ আহানাত পড়লু, এহানর উপায় আহান কর বুলিয়া মাতল। উপেই বিষ্ণুয়ে লগে লগে তার ভক্তগো বিপদে পড়িল বুলিয়া সুদর্শন চক্রগরে দিয়া পেঠেইল। হে সুদর্শন, যাগাতা মোর পরম ভক্ত অম্বরীশ বিপদে পড়েসে, খানি চাগাতা বুলিয়া দিয়া পেঠেইল। তো সুদর্শন চক্র মারতে মারতে গিয়া ফৌইলা। ফৌয়াই অসুরগরে দ্বিটুগ্গ করিয়া বেলাইল, মারে বেলল। মারিয়াতে এহানতে কিতা করে বুলে দুর্বাসা মুনির পিঠি পিঠি লগ ধরানি অকরল। তো দুর্বাসা মুনি মইলু মইলু বুলে দাবদানি অকরল। দাবদিয়া গিয়াতে ব্রহ্মলোকে গিয়া ফৌইলগা ব্রহ্মারাং, দু পিঠি পিঠি অসেতা সুদর্শন চক্র। ব্রহ্মারাং গিয়া মাতেরগা, হে প্রভু, মোরে, হে ব্রহ্মদেব, মোরে সুদর্শন চক্রগরাংত রক্ষা কর, মহাবিপদ আহানাত পড়লু। তো ব্রহ্মাই মাতের, সুদর্শন চক্রগরাংত রক্ষা করানির ক্ষমতাহান মরতা নেই, তি মহাদেবর পে যাগা। মহাদেবরাং গেলগা। তে মহাদেব মাতের, সুদর্শন চক্রগত্ত রক্ষা করানির ক্ষমতাহান মরতা নেই, তি বিষ্ণুরাং যাগা। আর উপায় নেই, বিষ্ণুরাং গিয়া ফৌইলগা দুর্বাসা মুনি, হে প্রভু, মোরে রক্ষা কর তোর সুদর্শন চক্রগত্ত। বিষ্ণু মাতের, চা মি রক্ষা করে নোয়ারুরি। এ বলে, মোরাং তি কোনো অপরাধ নাও করেছ। মি মোরাং অপরাধ করলে হাজার হাজার অপরাধ মি ক্ষমা করে লইস। কিন্তু মোর ভক্ত উতারে, মোর ভক্ত উতারাং যেগই অপরাধ করের উগরে মি ক্ষমা করে নুয়ারৌরি। কিন্তু ভক্তগই যদি ক্ষমা করের উহান অইলে তে তি রক্ষা পেইতি। আরে তি রক্ষা পানা মনেইলে অম্বরীশরাং যাগা, তারাং গিয়া মাতলেগা তা পরম দয়াল, ভক্তগ বৈষ্ণবগ, ক্ষমার ভাণ্ডারগ, ক্ষমা করতই। কিন্তু মিতে কিন্তু মোর ভক্তর গজে যেগই অন্যায় করতারা উগরে মি ক্ষমা করে নুয়ারৌরি। মোর গজে যত অপরাধ হাব্বি ক্ষমা করে পারৌরি, কিন্তু মোর ভক্তরে যদি কুনাগই হিন দিতারা, উতাইলে তে মি উগরে তে ক্ষমা করে নুয়ারৌরি। হে দুর্বাসা, তি জিংতানা মনেইলে অম্বরীশরাং যাগা, তোরে তা ক্ষমা করতই। উপায় না পেইল দুর্বাসা মুনি, ফিরিয়া অম্বরীশরাং গিয়া ডিগল গইয়া পড়িলগা। হে মহারাজ, মোরে রক্ষা কর, তোর মহিমাহান আজি হারপেইলু, বৈষ্ণব এতার মহিমাহান আজি হারপেইলু, বৈষ্ণবর লগে যেতা হাদা করানি না করের, বৈষ্ণবরাং অপরাধী অনা না করের, আইতে মি তোরাং অপরাধী অয়া যে শাস্তিহান পেইলু হে অম্বরীশ, কোনোদিন মি না পাহুরতৌ, বৈষ্ণবর মহিমাহান মি আজি হারপা বেললু, বৈষ্ণবর কাদাতে তে যানা না করেসেগো। আতে মোরে আজি রক্ষা করে সুদর্শন চক্রগত্ত। হে অম্বরীশ, কোনোগয়ও রক্ষা করে নুয়ারলা, ব্রহ্মায়ও নুয়ারল, মহাদেবও নুয়ারল, বিষ্ণুও না করল, মোর ভক্তর গজে যেগই অন্যায় অপরাধ করতারা, মোর ভক্তরে যেগই হিন দিতারা, উগরে মি ক্ষমা করে নুয়ারৌরি, রক্ষা করে নুয়ারৌরি। মোরাং অপরাধ করলে মি রক্ষা করে পারৌরি, কিন্তু মোর ভক্তরাং অপরাধ করলে উগর স্থান মোরাং নেই, উগরে মি রক্ষা করে নুয়ারৌরি। এসাদে করে মোরে ফিরাইল, হান্তে হে মহারাজ অম্বরীশ, মোরে তি রক্ষা কর, তি রক্ষা না করলে মোরে রক্ষা করে করে আর নেই। তোরে দণ্ডবত প্রণাম করৌরি। উপেই অম্বরীশ লগে লগে সিংহাসনাত্ত লামে, হে মহামুনি, হে মহামুনি মুনিদেব, এহান না করি, এসাদে মোরে অপরাধে না বেলি, এসাদে না হমাদি মোরে বুলিয়া। লগে লগে সুদর্শন চক্র বলে, হে সুদর্শন, এ মুনিদেবরে এরা দিয়া যাগা। মুনিদেবরে এরা দিয়া যাগা, মি ক্ষমা করলু, মোরাং অপরাধ করেছিল, মি ক্ষমা করলু। আতে তারে এরা দিয়া যাগা, তারে আর হিন না দি বুলানির লগে লগে সুদর্শন চক্র ফিরিয়া গেলগা। ভক্তমণ্ডলী, এসাদে বৈষ্ণব, বৈষ্ণবর মহিমা অনন্ত অপার। বৈষ্ণব এতার মহিমা অনন্ত অপার। বৈষ্ণবর চরণর ধূলি নারদই বিচারার। নারদ মুনি, নারদ মুনি বৈষ্ণবর চরণর ধূলি বিচারার তা। কিয়া বিচারাছিল তা? কৃষ্ণর মুরগ কামারার। কৃষ্ণর মুরগ কামারার হান্তে ঔ মুর কামারানিহান কৃষ্ণই মাতের তা এতা ভক্তর পদধূলি ছাড়া বালা নাইতই। ঔপেই নারদ মুনি ভক্তর পদধূলি বিচারিয়া বুলেছিল তা। তো বুলতে বুলতে ব্রহ্মায়ও নাতলো, হা প্রভুর মুরগত কিসাদে মোর পদধূলি দিতৌতা। নারদ মুনি কুরাংত করি মি পেইতৌ কথা বুলতে কৃষ্ণ মাতের তা করিয়া তিতে পরম ভক্ত নাই। নারদ মুনি ভিতরে আইতে কৃষ্ণর লগে দেখা করানি তাইতে তার অহংকার চুটি আগো মুরেগত হমাইল তা। মনে আনা থমা দিলে মোর দেখি ভক্ত তো নেই বুলিয়া। তবে কৃষ্ণই নারদ মুনির ভিতরে মনহানাত অহংকার আহান হমাসে, এহানতে বাগেদে না লাগতই বুলিয়া অভিনয় আহান অকরলো, তার মুর কামারার বুলিয়া, তার ফাম উহানর মাঝে গড়াগড়ি দের, তার মুর কামারার বুলিয়া। তে নারদ মুনি আয়া মাতের, প্রভু, কিহান অসে থাং আজি? দাড়িগো খানি নুয়ারর তা না কিতা, এসাদে গড়াগড়ি দিতে তে কোনোদিন না দেহেছু। আই নারদ, অন্তপা মুর কামারানি আহান অকরেসে তা। সহ্য করে নুয়ারু। হা প্রভু, কিসাদে কিহান করলে তে বালা ইতই? হাই ভক্তর পদধূলি খানি লাগের তা, ভক্তর পদধূলি ছাড়া এহান বালা না অইতই, আর কোনো হজক মি না দেউরি। মি হারপাসু, ভক্তর পদধূলি অইলে এহান বালা ইতই। নারদ মুনি বলে, ভক্তর পদধূলিতে মিতে কুরাংত পেইতৌ কথা, কিসাদে ভক্তগই দিতাইতা প্রভু তোর মুরগত চরণ ধূলি দিতাইতা, কিসাদে গোথাং, কিসাদে ভক্তগো। ওই, নারদ, তোর সাদে ভক্ত আসি থা। আচ্ছা, তিও মাটি ভক্ত, ডাঙর ভক্তগো থাইতে উতার চিন্তা করে তো তোর পদধূলিতা খানি দেনি। নারদ মুনি, প্রভু, এহানতে মি নুয়ারতৌ। এহান মি নুয়ারতৌ প্রভু। উতালে তে মিতে আর বালাতে নাইলু নাই। কৃষ্ণ মাতের মিতে আর বালাতে নাইলু নাই। হায় অইলেও প্রভু মিতে দিয়া নুয়ারতৌ, মোর চরণধূলি কিসাদে প্রভুর মুরগত দিতৌ। তো উহান অইলে তে আহান কর, যেপেই পার ঔপেইত্ত আঙাপে নাই। আও উহানতে চেষ্টা করতৌ। বুলিয়াতে সুজা ব্রহ্মারাং গেলগা, আর কারাংতে যিতা ডাঙর ডাঙর উতারাং যারগা। তো ব্রহ্মারাং ব্রহ্মলোকে গিয়া ব্রহ্মারাং মাতের, হে পিতৃদেব, হে পিতৃদেব, ব্রহ্মদেব, হে পিতৃদেব। নারদ মুনি, ব্রহ্মাতে নারদ মুনির বাপক। নারদ মুনি ইলতে ব্রহ্মার পুতক। বলে পিতৃদেব বুলে। হে পিতৃদেব, মহাবিপদ আহানাত পড়িয়া আহেসুতা, হা কিহানতা, ভক্তর পদধূলি লাগে। ভগবান শ্রীকৃষ্ণরতা মুরগ কামারানি আহান লাগেসে। ঔ মুরগ কামারানি আহান ভক্তর পদধূলি নাইলে বালা নাইতই। হান্তে পিতৃদেব, তিতে পরম ভক্তগ। পরম কৃষ্ণর পরম ভক্তগ, হান্তে তোর পদধূলি খানি দে। তো ব্রহ্মাই মাতের, হা, মিতে কিসাদে দিতৌ? যেগর আদেশে মি সৃষ্টিকর্তা, হ্যাঁ? মুহূর্ত আহান না জিরিয়া তার আদেশ এতা পালন করিয়া, তার সেবাতা করিয়া থাউরিগ। তার মুরগত চরণধূলি দেনা হান্তে, অমাটিক বেশেপ কথা হান্তে, কিসাদে মাতর হান্তে মি নুয়ারতৌ, হান্তে তি আহান কর, মহাদেবরাং যাগা। দেবাদিদেব মহাদেবরাং যাগা, তা কৃষ্ণর পরম ভক্তগ, তা দিতে পারে বুলিয়া মাতল হান্তে, নারদ মুনি কৈলাসে মহাদেবরাং গেলগা। তে মহাদেব, হে প্রভু, ভক্তর চরণধূলি খানি নেনাত আইলুতা, হাকিয়া ভগবান শ্রীকৃষ্ণরতা মুরগ কামারানি আহান লাগেসে। তা ভক্তর পদধূলি ছাড়া বালা নাইতই বুলল। জবর হিম পেয়া গড়াগড়ি দেনাত লাগেসে। তে মহাদেবে জবর নুঙেই নাইল। কৃষ্ণরতা মুরগ কামারা বুলে নুঙেই নাইল। তো নারদ মুনি মাতের, প্রভু তিতে কৃষ্ণর পরম ভক্তগ। কৃষ্ণর পরম ভক্ত হান্তে তোর পদধূলি, তো ভক্তর পদধূলি তার কুরাংতে যিতৌগা? তোর সাদে ভক্তগরে থইয়া মি আর কারে বিসারতৌগা? হান্তে তেলাম বেমতা বুলিয়া হাবিত্ত ডাঙর ভক্তগরাং আহেসুতা। তে মহাদেবে মাতের, হে নারদ, এ কাম এহান মি করে নুয়ারতৌ। হ্যাঁ, যেগরকা বুলিয়া মি শ্মশানে মশানে বুলৌরি, যেগর আদেশে মি ধ্বংসকর্তাগ অইয়া নাও মনেইলেও মি ধ্বংস করৌরি। আচ্ছা, তার আদেশ উহান পালন করানি উহানেই মোর কর্তব্যহান। কিন্তু তার মুরগত মোর পদধূলি এহান মোর পক্ষে সম্ভব নাইতই, এহান মোর অন্তরগই না করের। হান্তে নারদ, কিসাদে অইলে কুরাং গিয়া পেইতেগেতা হান তি খালকরিয়া নিকালা, ইশারাতে গতি নেই, প্রভুর মুরগ কামারানি আহানলো নিয়াম হিমপা যারগা, হান্তে বৈষ্ণবর পদধূলি, ভক্তর পদধূলি, যেপেইত্ত নিকালাগা নারদ, কিন্তু মিতে দিয়া নুয়ারতৌ বুলিয়া মাতল হান্তে নারদ মুনি ফিরিয়া আহিল। ফিরিয়া এতে কোনো পথে না পেয়া বৃন্দাবনর পথেগদে এসাদে আটের উপেই ব্রজগোপী এতাই পেইলা। ব্রজগোপী এতাই পেয়াতেই নারদ মুনিরাংগদে, হে মুনিদেব, কিহান অসেতা, আজি কিয়া হই হই করি আটরতা? তে নারদ মুনি বাহেই, মোরে পথগ না ঠেপ করিও, মি মহা বিপদ আহানাত পড়িয়া আটৌরিতা না। হায়, কিসাদে বিপদ, আমিও হুনিক নাই। হায়, কৃষ্ণরতা মুরগ কামারানি হান বেশেপ অইয়া লাগেসে বুলতে, এ কথাহান চুটিয়া মাতানির লগে লগে ব্রজগোপী এতা হাবিগি ফিট অইয়া পরে পড়লাগা, ভক্তমণ্ডলী। নারদ মুনি, বাবারে, আরাক দশাহান পড়লুতাতে হাবি ফিট অইলা তাতেই বুলিয়াতে, এতার আগে ঠিক করিং বুলিয়াতে, কমণ্ডলুগত্ত পানি ফুটি মন্ত্রসল করিয়া ছিটাইল। ছিটা দেনার লগে লগে হাবি উঠলা। হাবি উঠিয়া মাততারাতা, আমার প্রাণ কৃষ্ণ কিসাদে অইলে বালা অইতইতা, হে মুনিদেব চালাক করে মাত, তার কথাহান হুনিয়া তে আমি জিংতা না নুয়ারতাঙাই, এবাকা হাবি মরতাঙাই, চালাক করে মাত, কিহান করানি। আমিও পাংকর বাংতা। নারদ মুনি বলতে, হায়, বৈষ্ণবর পদধূলি লাগে, ভক্তর পদধূলি লাগের, ভক্তর পদধূলি ছাড়া আর হজক নেই। ওহ, উহানরকা হিমপা হত্যা। আমি তে কিতা ভক্ত নাগইতা, আমিও তার ভক্ত। আমার পদধূলি এতা নিয়া যাগা বুলিয়াতে তানুর পদধূলিতা হাবি বেগ আগত বরেইয়া দিয়াইলা, এরে ভক্তর পদধূলি। এতা নিয়া যাগা, চালাক করে বালা করবা। তো নারদ মুনি মাতের, তুমি পরমেশ্বর ভগবান শ্রীকৃষ্ণর মুরগত নিজর পদধূলি দিতে তুমি ডর না পারাই? হ্যাঁ? বুলতে গোপীতাই মাততারাতা, না, আমি ডর না পেয়ার। আমি নরকে গেলেগা জিতাঙাইয়া নাই। আমার প্রাণ কৃষ্ণতে নুঙেই পেইতই না, বালাইতই না, তা নুঙেই অইলে লইল নাই। আমি নরকে গিয়া হিমপিলাঙাতে কিহান তসে, তার নুঙেই অইলে হে আমি নুঙেই না। তা হিমপিলে কিন্তু আমি নুঙেই পেইতাঙাই থাং। আমি তা নুঙেই পেইলে তা আমি নরকে গিয়াও আমি নুঙেই থাইতাঙাই, হারৌ হারৌ আমার কৃষ্ণ নুঙেই আছে বুলিয়া। তো নারদ মুনি, তার লগে টটরিয়া সময় নষ্ট করিয়া লাভ নেই। কিতা কিতা মাহি টটরতারা বুলিয়াতে নারদ মুনি লগে লগে কৃষ্ণর বউ বেগহানলো, তে যেতা পদধূলি আকতাতে পেইলু হানতে বুলিয়া উতালো কৃষ্ণরাং গিয়া ফৌইলগা। হে প্রভু, এরে বৈষ্ণব ভক্তর পদধূলি আনেইলু। ভক্তর পদধূলি আনেইলু। বুলে, ও, আনলে তা বুলিয়াতে কৃষ্ণই লগে লগে বেগ উহান মুরগত উবুরিগ করিয়া পদধূলিতা হাবি ডাললো, গোপীর পদধূলিতা হাবি মুরগত ডাললো, ভক্তমণ্ডলী। ডালে মাত্র, উহ, আর নুঙেই পেইলু হেই। অত সময়ে নুঙেই পেইলু, উহ, আজিকার হিনে হানতে জিংতা করলে মোরে। তে নারদ মুনি উপি মাতেরতা, হে প্রভু, কথা আংকরানি মনে হইতা। কিহান থা? হায় রে, ব্রজর গোপী এতা, এতা খানি মুরে ধরেসি পাউরি। মাথা খারাপ অসি পাউরি। হাকিয়া থাকি। হায়, প্রভুর মুরগত পদধূলি দিতে ব্রহ্মায়ও দিয়া নুয়ারলো, মহাদেবও দেনা না করলো। এরে ব্রজগোপী এতাই হুনানির লগে লগে ফিট অইয়া পড়লা। বারো পিছেদে হজাক অইয়া যেবাকা হারপেইলা পদধূলি লাগের, পদধূলি অইলে বৈষ্ণবর পদধূলি, ভক্তর পদধূলি অইলে কৃষ্ণর মুরগ কামারানে বালাইতই বুলানোর লগে লগে তানুর পদধূলিতা হাবি বেগত বরিয়া দিলা। কিন্তু তানু না খাল করলা যে পরমেশ্বর ভগবান শ্রীকৃষ্ণর মুরগত নিজর পদধূলি দেনাহান কত বড় অন্যায় কামহান, অতি মহাপাপহান, এহান তানু না খাল করলা। আচ্ছা, এতা খানি মুরে ধরেসি পাউরি। মাথা খারাপ অসি পাউরি। অবেই ভগবান শ্রীকৃষ্ণ মাতেরতা, হে নারদ, তিতে মোর পদধূলি কিসাদে প্রভুরাং দিতৌতা, এহান খাল করলে। মোর নুয়ারাহান কিসাদে বালাইতৌ, মি কিসাদে মোর হিনেহান কিসাদে ককইতৌ, এহান তি নাও খাল করলে। মোর পদধূলি কিসাদে কৃষ্ণর মুরগত, ভগবানর মুরগত দিতৌতা, এহান খাল করলে। আর ব্রহ্মায়ও মোর পদধূলি কিসাদে ভগবানর মুরগত দিতৌতা, এহান খাল করলো, কিন্তু মোর নুয়ারাহান বালানার, মোর নুঙেইহানতে তার না খাল করলো। মহাদেবও কিসাদে মোর পদধূলি প্রভুর মুরগত দিতৌতা, এহান খাল করিয়া নাও দিল। আরে মিতে মরাত পড়লু নাই। আগেও নাতলাই এহানতে মোর গতিহানতে কিহান, এহানতে নাও খাল করলাই। হুদ্দা মর, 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 মরে হালো থাইলাই। মোর প্রভুগ কিসাদে নুঙেই পেইতই, উহানতে না খাল করলাই। হ্যাঁ? কিন্তু ব্রজগোপী এতে কিহান করলা? ব্রজগোপী কিহান করলা? তানু মোর শব্দগ তানুরাং নেই। তানু নরকেও জিয়াও থাইগা, আমার কৃষ্ণ বালাইলে, আমার প্রাণ কৃষ্ণ নুঙেই অইলে লই অইল। আমি নরকে গিয়া হিমপেয়াও থাই। আমার প্রাণ কৃষ্ণ নুঙেই অইলে উহানেই আমার নুঙেইহান। তানু মোরাং আগেত্ত হাবি সমর্পণ করিয়া বইয়াছিতা। এ সমর্পণ, আত্মসমর্পণ, আত্মনিবেদন। নববিধা ভক্তির হাব্বির গজর অঙ্গগ। শ্রবণ, কীর্তন, স্মরণ, বন্দন, অর্চন, পূজন, দাস্যং, সখ্যম, আত্মনিবেদন। এসাদে নববিধা ভক্তি। নববিধা ভক্তিহানর হাব্বির গজর, হাব্বির লমইলগা অঙ্গগ। হাব্বির গজর অঙ্গগ ইলতা আত্মনিবেদন। ভজন এহানর মাঝে হাব্বিত্ত গজে, এহানর গজে আর ভজন নেই। আত্মনিবেদন, সমর্পণ করিয়া বইয়াছিতা। কৃষ্ণ সুখে সুখী, কৃষ্ণ দুঃখে দুঃখী। এসাদে ব্রজগোপী। তানুরা মোর শব্দগ নেই, হাবি কৃষ্ণরতা। তে কৃষ্ণর পদধূলি কৃষ্ণরে দিলাংতা এভাবে হারলো তানু দেসিতা, তানুর পদধূলি বুলিয়া তানু নাও দেসি। আনতে এসাদে ভাবে আর তানুতে সমর্পণ করিয়া বইয়াছি, তানুর আতৌ কিতা, জাঙৌ কিতা, পদধূলিও কিতা, মুরৌ কিতা, হাব্বি কৃষ্ণরতা, কৃষ্ণরাং, মোরাং সমর্পণ করিয়া বইয়াছিতা। তো ও কারণে তানু দিয়া পারলা না। যে তুমিতে কৃষ্ণরাং চরণধূলি দিলে পাপ বইতাঙাই, আমরা পাপে পেইতই, তুমি পাপ বইতারে ওহান চিন্তা করলাই। তে ব্রজগোপীতে তানু পাপ বইতাই ঔহান চিন্তা না করেছি। পাপ বইয়া নরকে গিয়াও থাকগা। কিন্তু কৃষ্ণতে নুঙেইতে। এতা ইলতাই ভজন। কিসাদে ইলে ভগবান হারৌ অইতই। নুঙেইতই, নুঙেই পেইতই। তার নুঙেই ঔহান, যেসাদে করলু তার নুঙেই ঔহান, অইতই ঔসাদে করানি। ঔহান ইলতাই ভজনহান। কিন্তু মোর মোর শব্দগো, এহানতে সমর্পণহান নাগই না। যেবাকা হাবি তোর তোর বুলতারাই, উপেইহে সমর্পণহান নাই। হাবি তোরতা প্রভু মোরতা কিত্তাও নেই বুলে, ঔহানে সমর্পণহান নাই। আর মোরতা মোরতা বুলে তোমার তাকতা থইলাই। আর মোরাংতে নাও দিলাই। তো সমর্পণতে কিসাদে? আর ব্রজগোপীতে সমর্পণ করিয়া বইয়াছি। তো ঔহান ব্যাপার আর এসাদে স্তরে ব্রজগোপী এতা ফৌসিগাতা। তে নারদ মুনি এ কথাতা হুনিয়াতেই ভিতরেদে জবর লাজ পেইল। তার অহংকার ঔহান চূর্ণ ইয়া হদেইল। তা যে মনে করে, আনার সময় মনে করেছিল, মোর দেখি ভক্ততে নেই। এ অহংকার এহান পুরা চূর্ণ বিচূর্ণ অইয়া গেলগা। তে খালকরের ব্রজগোপী এতা অমাটিক বেশেপ করে আত্মনিবেদন করেছিতা, আত্মসমর্পণ করেছিতা, এ স্তরগত হওনিহান সাধারণ ব্যাপারহানতে নাগই। আমিতে মোর শব্দগতে মি, মোর প্রভু, মোর প্রভু, মোর প্রভুরে কিসাদে চরণ ধূলি দিতৌতা, এতা খালকরলাং, কিন্তু তার হীন ঔহান আমি খালকরে না, তার নুয়ারাহান বালা করানির চিন্তা না করিয়া মি অমাটিক বিপদে পড়েছে মুরগ কামারানিহান, ঔ সময় মি মোর চরণ ধূলিতা দিলেইতে বালাই লইস নাই, কিন্তু মিতে ঔহান নুয়ারলু, মোর মনেহানে মুটেই না করলো। কিসাদে প্রভুর মুরগত চরণ ধূলি দিতৌতা, এভাবে আরো নুয়ারলু হানতে। নুয়ারলু হানতে চরণ ধূলিতে বিসারতে বিসারতে কৈলাস আশ্রম গেলুগা, ব্রহ্মলোকে গেলুগা, তারপরে কৈলাসে গেলুগা, তারপরে বৃন্দাবনর পথ এতা হাবি বুললু, এতা হাবি বুলতে যে কতিহান সময় নষ্ট অইল, এ সময় এহান হাবি প্রভু মুরগ কামারানি কতি হিম্পা থাইবতা, কিন্তু ব্রজগোপীতে সেকেন্ডহানর মাঝে, মুহূর্তহানর মাঝে তানু পদধূলি দিয়া প্রভুরে বালা করিলা। হাব্বি সমর্পণ করিয়া বইয়াছি হানতে তানুতে প্রভুরে থক করে হারৌ করে বেললা। নুঙেই দিয়া পারলা। কিন্তু মিতে হুদ্দা হীন দিয়া থাই গেলুগা। হানতে ভক্তমণ্ডলী এসাদে খালকরিয়া নারদ মুনি জবর লাজ পেইল, জবর দুঃখ পেইল। যে ব্রজগোপী তার চরণ উতা খালকরে, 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 খালকরে তার জাগাহান এরা দিয়া গেলগা। ভক্তমণ্ডলী, এসাদে বৈষ্ণব ভক্ত, কৃষ্ণ ভক্ত, এসাদে। হানতে ভক্তর পদধূলি ভগবান শ্রীকৃষ্ণ বিসারারতা, তা নুয়ারাইলে ভক্তর পদধূলি উতাই হজক, আর হজক নেই। কতি হজক এতা ঠিক করিয়া থ, এতা ভক্তর পদধূলি উতাই তার হজক, আর অন্য হজক জগত এহানাত নেই। এসাদে ইলতাই বৈষ্ণব ভক্ত। ভক্ত, বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। হে বৈষ্ণব গিরিগিথানি, হাবির শ্রীচরণে দণ্ডবৎ প্রণাম জানাউরি। ভক্তমণ্ডলী, কথাতা ইয়ারিতা দিতে, কিন্তু কতি গভীর অসে তা তত্ত্বতা। খালকরলে হারপানি বুরদানি লাগতই। ভক্তমণ্ডলী, বৈষ্ণব দেখলে সাধারণতা লাগের, কিন্তু বৈষ্ণব এতা কুম্পেই ভবসিগাতা ভক্তমণ্ডলী, হাব্বি সময় কৃষ্ণ এতারে খেয়াল করে করে থাকতা তার ভক্ত। তার ভক্ত আগই হিন পেইলে তা সহ্য করে নুয়ারে। তার ভক্ত আগরে কুন আগই নাগই ব্যবহার করলে তা সহ্য করে নুয়ারে। সুদর্শন চক্রগ পেয়া এরাদের ভক্তমণ্ডলী। সুদর্শন চক্র দেবে অম্বরীশরে মারানিকা উবাসিল হানতে বাধ্য অইয়া সুদর্শন চক্র এরাইলে। হাবি সময় সুদর্শন চক্র এরাদের তারা কিন্তু খেয়ালে হানতে হাবি সময় যে কোনো প্রকারে তা